హలో! హాయ్! వెల్కమ్ టు మై ఛానల్ 'జాను విత్ రమణి'. ఈరోజు ఛానల్‌లో కొత్త ఫ్రిడ్జ్ కొందాం అనేసి షాప్‌కైతే వచ్చినాను. సో, ఇక్కడైతే గెస్ చేయండి నేను ఏ ఫ్రిడ్జ్ తీసుకున్నాననేది. సో, ఇప్పుడు వీడియో మొత్తంలో నేను తీసుకున్న ఫ్రిడ్జ్ గూడా పెట్టున్నాను. సో, గెస్ చేసి కమెంట్ చేయండి ఖచ్చితంగాను. ఇంకొకటి ఈరోజు వ్లాగ్‌లో ఏంటంటే నేను ఆహ్, ఇది అయిపోయిన తర్వాత ఇలా అంటే ఆల్రెడీ 9 అలా అయిపోయింది టైము. సో, దోస తిందామన్నట్లు వెళ్ళిపోయాము. ఇంకా లేట్ నైట్ అయిపోయింది గదా! ఇంటికెళ్ళి చేసి అట్లా అనేసి. ఇంకొకటి ఏంటంటే అప్పుడప్పుడు అంటే వీకెండ్స్‌లో ఇట్లా ఒక్కసారి బయట తింటే ఏమవ్వదులే అన్నట్టు ఇంకా ఎప్పుడైనా అయితే తినేస్తాము మాక్సిమము. ఈ మధ్య చెప్పాను గదా! నేను జిమ్‌కెళ్తున్నాను. కానీ తినగూడదనమాట. ఫుడ్ అంటే మనకి డైట్ చార్ట్ అనేది ఇచ్చారు నాకు. సో, వీక్లీ వన్స్ అయితే నేను కొంచెం స్కిప్ చేస్తున్నాను. ఆహ్ ఇంకా ఈ లాగ్‌లో కంటిన్యూషన్‌లో ఏంటి అంటే ఇంకొకటి ఏదైతే ఫ్రిడ్జ్ కొన్నానో, ఆ ఫ్రిడ్జ్ అనేది నేను రివ్యూ ఇస్తాను. మీకేం కొన్నాను, ఎలా ఉంది, ఏంటి, ప్రైస్ ఎంత, డీటెయిల్సు, ఎక్కడ కొన్నాను, అన్ని వివరాలైతే మీకు ఇచ్చేస్తాను. ఇప్పుడు దోస తినడానికి ఇలా వచ్చేసాము. సో, ఇక్కడ ఎన్ని వెరైటీ దోస అంటే చాలా బావుంటుంది. సో, మాక్సిమం వీకెండ్స్‌లో అందరూ గూడా ఇలా బయట తింటారు. ఇక్కడ క్రౌడ్ చూడండి ఎంతమందున్నారో. మనం క్యూ కట్టాలనమాట. మినిమమ్ 10 మినిట్స్ క్యూలో ఉంటేనే మనకి సర్వింగ్ మన వరకు వచ్చేసరికి సర్వ్ అవుతుంది. ఇంకోటి వీడియోలో లాస్ట్‌లో మేము ఎలా ఎంజాయ్ చేసాము. పిల్లలు అంటే ఈ మధ్య కిడ్స్‌ని డాన్స్ క్లాసెస్ కూడా పంపిస్తున్నాను. సో, వాళ్ళ డాన్స్ స్కూల్ ఎలా ఉంది, ఏంటి అన్నీ ఉంటాయి చూసేయండి. తప్ప మీదేనా తెచ్చుకుంటాను ఏ ధ్రువ తింటున్నా. అవునా జన్ను కూర్చో. పొట్ట కనపడాలి కదా.
సో ఇప్పటి వరకు మీరు చూసిందైతే ఫోరం మాల్‌లో లాస్ట్ ఫ్లోర్‌లో ఉంటుంది. 5థ్ ఫ్లోర్‌లో. సో బౌన్సీ క్యాజిల్ ఇంకా కొన్ని కార్ గేమ్స్ అవి ఆడారు. ఇది ఫేమస్ సాంగ్ ఈ మధ్య నేర్పిస్తున్నారు. సో ఆడియో అయితే పెడితే మనకి పడుతుంది గదా! కాపీరైట్ పడుతుంది గదా! సో అందుకనేసి నేను పాటని స్కిప్ చేసున్నాను. సో ఏ పాటో గెస్ చేయండి. గెస్ చేసి కామెంట్‌లో అయితే ఖచ్చితంగా చేయండి. సో ఈ వ్లాగ్ అయితే మీరు ఎంజాయ్ చేశారనుకుంటున్నాను. ఇంకోటి మంచి వీడియోతో కలుస్తాను. మన ఛానల్‌కి ఎవరైనా ఫస్ట్ టైమ్ విజిట్ చేసినట్లయితే నేను 140+ వీడియోస్ అయితే పోస్ట్ చేస్తున్నాను. డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్. సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోవద్దు. మంచి వీడియోతో కలుస్తాను.